학생들도 많은 분들고 학생부 종합 때는 읽을 수 있는데 말씀드렸다시피 지금 대부분은 읽을 수 보신 분들이고 또 새로 들어오신 분들도 계시고 그래서 제가 그 예약을 보니까 그 1, 2번이 같이 있더라고요. 그래서 기억가는 걸로 생각하시는데 중복되는 내용이 있더라도 읽으시면 되지만 그럼 시작을 하겠습니다. 이 회에서는 그 학생부 종합전형과 그리고 특기자가 전형에서 앞으로 준비를 해야 되는 자소서와 면접 준비와 관련된 얘기를 주로 나눠보도록 하려고 하는데요. 우선 학생부 종합전형이라는 게 어떠한 전형을 추진하는지 간략하게만 얘기하고 바로 연이어서 궁금한 지점들을 확인해 보도록 하겠습니다. 학생부 종합 학생분들 위주 전형이 되는데 학생부를 보시고 학생부를 좀 표현하자면 좀 초록색으로 좀 표현할 수 있잖아요. 우리는 청정지역으로 국가 차원에서 바라봤을 때는 학생부 전형은 공교육 교사 차원에서 바라보죠. 학교 내에서 활동을 학업을 잘하는 학생 중심으로 이 전형만큼 뽑아주자. 대학에서 보면 대학별 조사가 있고 국가에서 치르는 또 객관적 평가 수능이 있죠. 학생부 전형 같은 경우는 다른 게 아니고 학교 내에서 활동, 학업 중심으로 수업을 하는 전형이죠. 그 중에서 교과를 더 비중 있게 두고 있는 게 교과형이라고 해요. 종합형 같은 경우에는 교과 못지않게 비교과 활동을 중요하게 본다 이렇게 보시죠. 말씀을 정리해보면 학생부 위주의 전형에는 교과 위주의 전형이 있고 그리고 이제 종합 전형이 있다라고 말씀을 하시는데요. 그러면 교과 위주의 전형이라는 건 내신이 이제 반영된다는 의미로 말씀하신 것 같고, 그다음에 종합 전형은 교과 전형 외에 교과 외에 이제 비교과 활동도 반영이 된다는 말씀으로 이해하시면 될 것 같고요. 근데 이제 교과든 비교과든 자소서나 면접이 이 전형에서 주로 평가되는 요소로 활용되고 있는 것들인데요. 자소서 준비하는 것과 관련해서 질문을 드리는 게 좋을 것 같아요. 왜냐하면 올해 작년하고 가장 많이 달라진 점이 있다면 이제 교육부가 자소서 작성하는 데 있어서 교육부 훈련을 좀 발표를 했고요. 그리고 그것을 지키지 않을 시에 대한 어떤 압박들이 작년보다 더 커진 상태이기 때문에 자소서 작성하는 데 있어서 좀 유의해야 될 지점이 분명히 있습니다. 그 부분부터 좀 듣고 시작하면 좋을 것 같습니다. 자기소개서 항목들 대결 공통 양식을 다 아시죠? 지금 이제 학생부 전형에 관심이 있으신 분들만 계시기 때문에 다 학생부 전형에 쓰실 거라고 보고 대결 공통 양식이 1번이 학업 노력과 학습 경험이에요. 학업 노력과 학습 경험. 그 다음에 두 번째, 2번 항목이 주요 활동이죠. 주요 활동 3가지 통합학교 이메일이거든요. 그 다음에 3번은 나눔 배려, 경력 같은 관리 같은 것들, 이런 것들이. 4번은 대학 다일 문항이에요. 대학교마다 조금씩 다른데, 주로는 지원 동기와 학업 계획을 좀 많이 물어보고 있고, 그건 대학들마다 조금 다르니까, 내가 지원하는 대학들 지원은 바로 확인을 좀 하셔야 됩니다. 이제 아까 전에 읽으신 말씀드렸지만, 일종의 강행 규정으로 지금 되어 있는 게, 이런 것들을 자기소개서에서 쓰면은 연결 처리한다는 거. 그래서 쓸 수 없는 게, 공익성적이라든지, 이런 것들은 쓸 수가 없고요. 외부 수상 같은 것들 쓸 수가 없고, 지원 활동 같은 경우에도 외부 활동은 학교장에 이제 승인이 있는 경우에는 할 수가 있다. 그러니까 이런 부분에서 아마 좀 애매한 어떤 부분이 좀 있을 것 같아요. 외부 활동 중에서 학교장에 승인한 경우, 그걸 얼마만큼 쓸 수 있느냐. 이게 우리가 좀 나쁘게 내시가는 스펙, 외부 스펙이라는 부분인데, 이 부분은 아예 못 쓰게 하는 학교도 있고요. 일본 학교들도 쓸 수가 있어요.
여기가 이제 그 정부에서 생각하는 좀그 강의 규정에서는 조금은 생각 기대에 좀 넣을 수 있는 부분인데, 기본적으로는 학예 활동에서 학업에 대해서 노력, 1번 쓸 때는 중요한 건 이제 자기주도적인 학습이 되겠죠. 학습 경험을 다 쓰는 게 중요하다. 자기소개서 쓰고 하는 부분들에서 일단 나중에 또 시간이 되면 말씀 드릴게요. 학예 활동 중심으로 해서 쓰는 게 우리 학생부 전형의 실상 상당히 중요하다. 이렇게 이제 말씀을 드리면은 대학이 현실에서 좀 다르지 않느냐. 너무 그거는 이제 교육부 차원, 정부 차원의 어떤 이상적인 기준에 대해서는 방법적인 게 아니냐. 대학에서는 실질적으로 현실, 대학 실질에서는 그런 것들을 좀 잘 쓰는 게 학교의 가능성을 높이는 게 아니냐. 이렇게 또 말씀하실 수 있거든요. 지금까지 제가 입학하는 수업이라고 보면서 느끼는 거는 학교 내에서 활동을 잘하는 활동을 잘했다는 부분이 나중에 어떤 큰 스펙 덩어리를 얘기하는 건 아니에요. 이 학생분들이 가장 보고 싶어 하는 거는 교육 과정을 얼마나 충실히 잘 따라가느냐, 투하를 했느냐 하는 거 하고, 그걸 통해 가지고 어떤 발전의 어떤 가능성을 가지고 있느냐, 이 부분이 중요하거든요. 그런 부분들을 잘 표현을 한 학생들이 학교를 해주세요. 물론 외부 스펙이 너무너무 좋은 학생들, 외부 스펙까지 좋은 학생들이 학교를, 물론 그 학생들은 내부적인 것들을 다 했어요. 이렇게 해서 내부적으로 학교 생활을 잘하는 학생들이 합격을 해왔고, 자기소개서라는 이런 걸 쓸 때도 그런 부분들을 솔직하게 또 발전 잘하는 게 잠재력에 이런 부분을 담아서 쓰는 경우에 합격을 해왔고, 그렇게 접근하는 게 좋을 것 같아요. 너무 거기에 대해서 또 어떤 사각지대가 있으니까 그 부분을 좀 색안경을 끼고 이렇게 하면 또 좋은 점수를 받을 수 있지 않느냐 하는 거에 대해서 너무 의식을 할 필요는 없다고. 학생부 종합전형에서 자신과 작성하는 데 있어서 교육부 훈령이 있었는데 외부 활동에 대한 기록을 못하게 되어 있지만 그것이 현실적으로 그렇지 않은 경우가 있지 않을까라는 부분들에 대한 이제 부모님들이 의심이 있을 수 있는데, 사실 그 부분을 너무 고려해서 정부에서 원하지 않는 부분에 대한 내용을 써서 스스로 불리한 요건에 자처할 필요는 없다. 이게 이제 요이신 것 같고요. 그런 맥락에서 봤을 때 그럼 뭐를 평가하려고 하는 건가라고 했을 때 공교육 과정에서 학습 그 진도를 잘 따라가고 얼마나 성취를 내었는가 이거를 이제 확인하고 싶어하는 전형이 학생부 전형이다. 뭐 이렇게 생각하시면 될 것 같습니다. 그러면 방금 얘기한 것의 맥락에서 학생부 전형에서는 이제 제외되어야 하는데 외부 활동 같은 것들을 활용할 수 있는 전형이 전혀 없는 것인지 그 부분에 대해서 좀 여쭤보도록 하겠습니다. 외부 활동은 이제 말씀드렸듯이 외부 활동을 2번 항목에서 쓸 수가 있죠. 대부분 학교들이 2번 항목 주요 활동, 고교 기간 중에 한 주요 활동 3가지를 기술하게 했는데 저는 이내로 여기에서 단서가 대부분 학교에 다 있죠. 외부 활동이라 하더라도 학교 내 성이 있는 경우에는 가능하다. 그걸 내부 활동으로 봐준다는 게 아니에요. 그렇기 때문에 거기서 쓸 수가 있고, 특기자 전형을 하면 대부분 학교들이 특기자 전형은 자기소개서 양식도 좀 다르죠. 대개 보면 양식을 쓰지 않고 그 학교마다의 그 특기자의 어떤 인재상에 맞게끔 주로는 특기가 뭐냐, 이 특기 역량이 어떤 거냐, 그게 대학에 왔을 때 어떤 식으로 발전될 수 있을 거냐, 그래서 나중에 어떤 걸 하고 싶냐, 특기라는 걸 우리가 하고 있는데 그걸 대학에서 어떻게 발전시켜 갈 수 있게끔 그것도 성장, 발전을 해갈 수 있을 거냐, 그래서 우리가 해줄 수 있는 게 어떤 거냐, 또 우리가 어떤 프로그램이라든지 교육 과정을 따라왔을 때 그게 어떤 식으로 발전될 수 있을 거냐, 그걸 대학이라고 하는 곳에 가서 어떻게 발전시킬 수 있을 거냐, 이런 부분을 질문하는 게 대부분 특기자 전형의 자기소개서 양식이 있거든요. 질문입니다. 그러니까 거기서는 교육 활동에 대해서는 제한적으로 있기 때문에 쓸 수가 있다. 이렇게 보시면 네, 그러면 대외 활동에 대한 질문을 제가 드렸는데요. 그 부분은 학생부 종합전형에서 그 공통양식 2번째에 있는 활동들을 정리할 때 사용할 수 있는 여지가 있다라고 말씀하셨는데, 그때 이제 대외 활동이라는 건 결국
학교와 대회 간에 이제 연결이 되어 있다라는 학교장 승인이 있다라는 전제 하에서 활동할 수 있는 정도, 그 정도 이제 바운더리를 생각하시면 될 것 같고요. 그렇다면 이제 그거 말고 본격적으로 대외 활동 같은 것들을 쓸 수 있는 게 무엇이 있겠느냐 했을 때 학생부 종합전형에서는 사실상 불가능하고 이제 그것만 다루고 있는 게 특기자 전형이라는 부분을 말씀하셨어요. 근데 특기자 전형에서는 그렇다면 어느 정도의 스펙이나 어느 정도의 대외 활동이 있어야 이제 합격 가능성이 있는가, 이것에 대해서도 좀 여쭤보겠습니다. 특기자 전형에 대해서는 오늘 나눠드린 자료들 있죠. 그 자료를 보시면 13쪽부터거든요. 특기자 전형에 대한 가격이 있죠. 혹시 잠깐만요. 마이크를 이렇게 안 시켜요. 어떻게 말씀을 드릴게요. 이렇게 괜찮은가요? 네. 특기자 전형 방식이 있는데 위에 서울대하고 카이스트 소스텍은 이렇게 명칭은 일반 전형이고 실질은 특기자 전형에 가깝다. 모두 입학하는 건 아닙니다. 그래서 명칭은 가깝고 연대 특기자 전형이 다른 대학 특기자 전형하고 또 다른 부분이 있어서 좀 말씀 드려야 될 것 같은데 연대는 학생부 종합 전형하고 특기자 전형이 조금은 애매할 수 있는 겉으로 보기에 전형이에 학생부 종합 전형은 학생부의 교과와 더해서 비교과 활동을 전반적으로 잘한 학생이 학생부 종합 전형에 해당이 되고 특기자 전형 같은 경우에는 그보다는 더 뭔가 특기라는 부분에 방점을 두고요. 특기는 여기서 특별한 어떤 기술 교육이라기보다는 대학에서 그 전공을 하기에 적합한 학업원회적인 특기, 전공 적합성 정도를 보시면 될 것 같아요. 그 부분이 뭔가 좀 특별한 거죠. 기존에 연대 특기자 전형은 우리가 이제 알기로 글로벌 리더 전형이라고 하는 전형이 예정되었는데 그 전형을 일종의 개선을 했는데 그대로 이어받은 건 아닙니다. 상당히 바뀌었죠. 이 전형에서 중요한 것은 의학성적이다가 아니죠. 예전에 글로벌 리더 전형을 있을 때는 의학성적이 되게 중요했었어요. 아랫부분에 보시면 원래에 국제인재 전형이 있는데 이 국제인재 전형하고 또 비슷할 수 있는 전형이 연대 특기자 전형이었었는데요. 지금은 달라졌어요. 그래서 합격한 학생을 놓고 보더라도 고대 국제 전형에 합격한 학생하고 연대 특기자 전형에 합격한 학생은 상당히 달라요. 어떻게 보면은 서울대 지금 일반 전형이 있는데 서울대 일반 전형이 과거에는 특기자 전형이었어요. 특기자 전형이 일반 명칭이 바뀌면서 일반 전형으로 됐는데 지금도 서울대의 일반 전형은 다른 대학에 있는 학생부 종합 전형 여학이 특기 전형이라고 보시면 될 것 같아요. 서울대 특기자 전형, 일반 전형은. 그래서 그게 두 갈래로 쪼개진 게 연대로 오게 되면 학생부 종합 전형과 특기자 전형 이렇게 보시면 됩니다. 그 특기자 전형은 전공 적합성이 높은 경우. 여기 보시면은 작년까지는 이렇게까지 쪼개지 않았는데 더 쪼갰어요. 인문학이 이제 인문학을 하기, 인문학적인 전공 적합성이 상당히 높은 어떤 이력적이라든지 아니면 발전 가능성이라든지 또 뭐 소질 특성이라든지 이런 부분들이 좋은 학생이 되겠고 그래서 평가를 할 때 이제 기준이 되는 거는 여러 것들이 상당히 평균 이런 거에 대한 부분이 있지만 이 정도 기준이라는 거는 대부분 학생들이 지원 학생들 다 채우고 인문학적인 거 관련해가지고 특기라고 할 수 있는 정도의 수준이 돼야 되겠다. 사회과학 이제도 마찬가지고 과학, 공학이제도 마찬가지고 이 전형에 합격한 학생들은 대체적으로 교과 성적도 좋은 편이에요. 좋고 인문계 학생이라면 의학적인 부분도 기본적으로 돼 있고 그다음에 더 중요한 것은 사회과학 인자를 했을 때 그 사회과학 내에서도 크게 보면 두 가지를 적어 있습니다. 그래서 순수 사회과학적인 부분하고 상경 계열로서 적어 있어야 되겠죠. 상경 계열 같은 경우에 특기자 전형에서 그런 필요로 하는 게 뭐냐, 그것들을 보기 어떤 게 있느냐. 수능을 하더라도 경제 과목을 선택을 했다. 그리고 태색 같은 것도 복수가 이거, 보면 이거 있다. 그리고 경제와 관련한 동아리 활동을 꾸준하게 했고, 돈의 상 같은 경우에도 수학이라든지 경제라든지 상도학들을 상도 많이 받았다. 이런 경우 정도 되면 연대 특기자 전형에 해당이 된다. 이렇게 됩니다.
인문학 인재 같은 경우에도 인문학 인재라면 일단 기본적으로 어학이라든지 문학이라든지 이런 부분에 대해서 어떤 소질이라든지 어떤 게 있어야 되겠고, 그리고 활동 같은 경우에도 병에서 할 때 그 관련해가지고 영어 토론대회라든지 아니면 영어 경시대회라든지 또 글쓰기 대회라든지 이런 데에서 좀 우수한 상들을 좀 많이 받고, 활동 같은 경우에도 동아리 활동이라든지 이런 것들을 이와 관련한 동아리 활동을 좀 잘했고, 이런 것들 능력 시험을 보게 되면은 국어 능력 인정이라든지 이런 데서 높은 교수도 가지고 있고, 이런 학생들이 대체적으로 이들이 합격을 하는 거 못하게 돼요. 그래서 외대 특기자들 같은 경우는 과학공학 인재도 마찬가지인데, 기존에는 과학 인재 전형으로 있었는데 지금 이렇게 과학공학 인재로 지금 바뀌었는데, 여기 같은 경우에도 한 반 정도는 240명인데 240명이 한 120, 약간 한 150명 정도는 여기 연과고 학생들이 합격을 하고요. 대략 한 100명 정도는 일반고 합격을 해요. 일반고 학생들이 합격을 하는데, 합격하는 학생들 보면은 수가 내신이 거의 1근처에 나옵니다. 수가 내신이 1근처에 있고, 다른 전형도 마찬가지예요. 인문학 인재 같은 경우에는 교과 중에서도 국어 영어 교과가 상당히 좋고, 사회과학 중에서도 상경계열이라면 수학 영어가 상당히 상대적으로 평균보다는 훨씬 좋고, 이런 경우죠. 그런 것들이 조금 충족돼야 될 텐데, 이 과학공학 인재 같은 경우에도 일반 과학이라면 수학과학은 교과 성적이 대체적으로 1등급 그렇죠. 1등급이 한 두세 개 정도 있는, 나머지가 1등급. 이 정도 학생들이 동아리 활동이라든지 탐구 활동을 통해가지고 교내에서 굉장히 잘했어요. 그리고 교내 경시대회상을 최우수라든지 급상을 좀 몇 개 받았어요. 이 정도 학생이라면 이 연대의 기존의 과학인재 전형입니다. 이 과학인재 전형이 무난히 합격을 해왔었어요, 지금까지. 그러니까 올해 같은 경우에는 크게 달라질 건 없어요. 이 공학인재 이렇게 되니까 이제 일반고, 연반고를 빼고 나면 다 일반고로 좀 분류를 할게요. 일반고 학생이 극복이로 뭔가 좀 호감이 가는 원칙이에요. 과학공학인재. 기존에는 과학인재 전형으로 했을 때는 이거는 과학고 학생들을 위한 전형이 아니다. 과거 학생들이 연대 고대를 쓸 때 많이 쓰진 않아요. 대학 학생들도 이제 그 정도인데, 실제 합격하는 학생들은 한 150명, 연대가 한 150명 정도, 고대, 한대, 성들이 합격들이 한 120명 정도 합격을 해요. 그래서 안쪽에 보시면 고대 과학인재 정도 있잖아요. 250명이 합격을 하는데, 못 뽑는데, 여기에도 한 반 정도죠. 반 정도는 연과학 학생들이고, 반 정도는 가사를 포함한 일반 학생들이. 우리 지역에서도 과학인재 전형을 해서 들어가는 학생들이 꽤 있어요. 그 학생들이 대체적으로 동아리라든지 탐구라든지 이런 학생들을, 캠프라든지 이런 것들을 좀 추가와 관련한 것들을 많이 하고, 국가 내신을 좋은 학생들이 대체적으로 합격을 해왔었거든요. 특기자 전형은 이제 국가 이과는 다시 이제 말씀을 드려야 되는데, 마이크로가, 특기자 전형에서 이 학교를 줬어요. 그 서울대하고 연대가 좀 비슷하게, 연대는 그 서울대와 고대하고 그 중간 정도, 항상 이렇게 이제 서울대 쪽에 약간 가까운 이런 전형의 어떤 방식이라든지 아니면 학기의 어떤 스펙을 보여주고, 고대 같은 경우에는 여기서 달라요. 국제인재 전형이라 하는 거는 그냥 의학 전형입니다. 이 전형을 접근할 때 크게 두 부류의 학생들이 있는데, 의학 성적이 굉장히 좋거나 학교 내신이 좋은 학생 두 종류로 일단 1단계가 걸려져요. 1단계에서 좋으려면 아주 좋아해요. 탁월하게 좋아해요. 주로 이제 들어가는 학생들은 일부 한 10%, 많게는 한 20%까지 차이 안 됩니다. 한 10%, 20% 정도까지 볼 수 있겠는데, 좋은 곳에서 외부에서 오랫동안 살았거나 오르게 인상도 살았고, 공부 성적도 굉장히 높고, 글로벌 역량이라든지 이런 부분이 글로벌 역량보다 글로벌 시비 이런 것들이 상당히 좋은 학생들이 한 10%, 열에 한 명 정도 들어가는 거예요. 물론 이제 국내파 중에서도 거의 순환급 정도 되는 학생들 있잖아요. 이 학생들이 일단 한 1, 20%고, 나머지 학생들은 주로는 이제 외고에서 내신이 우수한 학생들, 3.5등급 정도 이상, 이내죠. 이내에 들어간 학생들이 주로 합격을 해요. 나머지 8, 90%에서 또 8, 90%는 외고 국제고생입니다. 그렇게 돼서 일반고생들은 실제 10% 정도 이하가 되는 거죠. 그리고 일반고생들 중에서도 거의 외고에
학생들 중에서도 상위에 랭크될 수 있는 외국어 역량이라든지 어떤 글로벌 역량이라든지 있는 학생, 기본적으로 자기 그 일반고에서 교과하는 것도 학년 활동도 좋아하면서 글로벌적인 차원에서 이런 차원에서 그 외고의 상위 정도에 랭크될 수 있는 정도의 어떤 그런 스펙을 가지고 있는 학생들이 그 합격을 하는 거로 그렇게 계속해서 좀 파악이 됐었어요. 국회의원들 같은 경우에 일반 고생들이라든지 아니면 외고생도 마찬가지지만 그 합격을 한번 해보려고 그러면은 좀 어중간하다는 표현을 좀 쓸 수 있겠죠. 어중간한 공성들이라든지 요거 가지고서 접근을 하면은 좀 힘든 전형이라고 해요. 아주 탁월하든지 아니면은 내신이 굉장히 좋아서 내신으로 들어가는 거. 일반고생 중에서도 내신이 굉장히 좋으면서 공익성적이라든지 이런 것들은 아주 좋지는 않을 거예요. 어느 정도. 어느 정도라는 것은 의학 전형에서는 모든 대학이 비슷한데 탭스로 보면은 한 800점 정도. 그리고 IBT 토플로 보면은 100점 정도. 이걸 거의 기준으로 봐야 되거든요. 이 정도면 우수하다. 이렇게 보고. 예전에 그 친구 엄마 아니면 그 선배 엄마 어머니들한테 이제 얘기를 좀 들으시면서 이 전형 글로벌 전형이라는 거는 국제 전형이라는 거는 공익성적이 굉장히 높아야 돼. 내신 필요 없어. 이런 얘기들을 좀 들으실 수 있는데 예전에는 사실 좀 그랬었어요. 한 4, 5년 전. 근데 이제 지금 트렌드가 좀 바뀌어 왔어요. 내신이 아예 빠진 학교도 있는 다음에 주요 한 서영고의 인급에 있는 서강 이 학교들은 내신 학내 중심으로 외국에서 한 3.5 정도라면 4인권인데 이 정도면 기본적으로 무학이라든지 이런 것들 그리고 학업 능력 되어 있다 하니까 뽑아줄 수 있다. 우리나라에 중요하게 바뀐 게 뭐냐면 학업 능력이 중요했다는 겁니다. 학업 능력. 그래서 2단계로 가면 이제 구술 면접이에요. 구술 면접 영어로 보는 게 아니고 대부분 학교들은 국제학부를 제외하고 나면 다 우리말 면접인데 그게 구술 면접이죠. 논술 집필하고 그거 가지고서 기획하는 거. 우리말 토론이에요. 이렇게 이제 구술 면접을 하는 이유도 학업 능력이 좀 확보가 돼야 됩니다. 이 전형으로 들어온 학생들이 대체적으로 예전에는 그 외국에서 오래 살다든지 혹은 거기에 준한 학생들이 이 전형으로 많이 들어가셨는데 결과적으로 영어만 잘하는 학생들이 많았었어요. 외국어만 잘하는. 그러다 보니까 대학에 들어가서 학업 능력이 안 되니까 다 박제가 많아요. 그러다 보니까 학업 능력이 필요하다. 그리고 한 가지 더는 국가 차원에서 사교육이라든지 이런 것들 같이 고려해서 너무 본인 점수를 획득하는 데에만 신경을 쓰다 보니까 물론 사교육적인 부분도 있고 학생들이 이 부분에 매몰돼서 학업 전반적인 능력을 향상시키는 것을 좀 강과 등한시 하더라고요. 그래서 어느 정도 수준이라는 것은 의학 능력이 좀 재능이 있다 하는 학생들이 조금 이게 준비하면은 도달할 수 있는 정도 점수 아주 과열로 지나가서 경쟁하지 않아도 될 만큼 그게 IBT 100점 800 정도예요. 그거 굉장히 높은 점수 얘기 되면은 의학 재능이 이게 좀 없다는 거죠. 한 800점 정도, IBT 한 100점 정도 되는 거는 그쪽에 좀 재능이 좀 있는 학생들이라면 크게 노력하지 않아, 크게 노력이라는 부분은 크게 좀 시간이나 투자하지 않아도 적당히 올라갈 수 있는 점수고 나머지 시간은 학업 그 능력을 향상시키는데 좀 신경 쓰라. 이런 상황으로 전형 구성이 이렇게 되어 있다고 보시면 될 것 같아요. 그래서 그런 학생들이 지금 사실 합격을 하고 있고요. 그래서 내신이 한 4.5 정도 되는 외고생이 공익 성적을 조금 높여서 한 900점, 800점 이렇게 해가지고 이게 굉장히 힘들어요. 그러니까 그 공익 성적을 올리는데 지금 오히려 이제 내신을 더 올리면 지도를 해야 되고 그게 아니면 이 전형은 하나 정도를 버리는 경우 쓸 수밖에 없어요. 크게 보면 1단계를 통과를 해야 되는데 1단계 통과하는 것은 학생부가 가장 중요하다. 그렇지 않으면 종합적으로 글로벌 역량이라는 게 굉장히 탁월할 정도가 돼줘야 됩니다. 하고 뒷페이지를 한번 가보시면 주요한 대학 중에서 여기에 보시면 외대가 이제 아무래도 이 전형에서는 좀 기준이 되어 있을 텐데 그 외대 플러스 마이너스 되는 학교들에서는 내신이 안 들어가요. 내신이 안 들어가는 이유가 대학에서도 내신을 볼 이유가 별로 없어요. 이 학교들의, 이 대학들의 서울에 이제 중사인권 내지나 중위권 정도 되는 대학들인데 내신이 아까 말씀드린 한 3.5 정도 이내에 되는 학생들은 주로는 서영고, 그죠? 서성한 이 정도의 학교들로 들어가요. 그러다 보니까 이 학교들은 한양경수대, 중앙경희, 외대, 이 학교들에 가는 학생들은
4점대, 5점대, 6점대라는 거예요. 대학에서도 이거 가지고서 연결을 할 이유도 별로 없어요. 더 상위 랭크된, 우리가 랭크라고 얘기할 수 있는 고등학교 외고의 학생들 6점도 하고, 좀 하위 레벨에서 있는 학교에 4점도 하고, 누가 더 낫냐라고 평가를 할 때 대학에서 애매한 거예요. 6이 나올 수 있다? 그러니까 내신을 볼 수 있다. 내신도 학생부 전형에서도 1점대, 상위권은 1점대 한 초, 중반 정도 이내에 어떻게 보면 고등부 책에서 극단적인 극상위 학생들을 뽑아주는 거잖아요. 이 정도는 인정해 줄 수 있다. 또 달리 보면 결과적으로는 그게 커트라인 지원한 학생들 대상으로 커트라인이 만들어진 거지만 또 그게 쭉 이제 해마다 이 되다 보면 대학에서 봤을 때도 그 인원을 늘린다 줄인다 할 때도 이 정도 수준 되면 일반고에서 이 정도 수준 되면 다른 능력을 별로 보지 않아도 그것만 가지고서 뽑아줄 수 있다. 그러니까 이렇게 볼 수 있고 2등급 때쯤 가버리면 우리 학교 수준에서는 이건 상당히 애매하다. 이 학교에 전국의 고등학교 1,500개인데 수준도 굉장히 다른데 이 2등급대와 이 학교 2등급과 이 학교 좀 다르게 볼 수 있다. 이런 것들이 자기만 하다 보니까 한 주위권, 중하위권 정도, 전체적으로 크게 보면 한 주위권, 중간들이 쓰고 싶고 해서 이 학교들은 내신을 안 보지, 안 보는 이유도 그런 예민한 부분이 있는 거예요. 차라리 학업 능력을 볼 바에는 무슨 면접이나 에세이를 보는 게 낫겠다. 이렇게 이제 바뀐 게 문제되는 거예요. 외대 같은 경우에 그래서 공인어학생들 30, 에세이가 70이에요. 에세이 기준이 예전에는 공인 성적이 70이었고 에세이가 30이었는데 작년에 바꿨어요. 에세이 70으로. 에세이, 여기 에세이가 있고, 그 다음에 건대로 가면 건대 논술이 있죠. 이 에세이가 논술이에요. 영어 논술. 영어로 제시된 제시문을 읽고, 영어로 쓰는 거잖아요. 에세이가, 우리가 얘기하는 이제 경수필, 중수필 있잖아요. 중수필이죠. 에세이. 라시칼 에세이. 논술을 얘기할 때, 영어로 표현할 때, 라시칼 에세이를 표현하는데, 그렇게 논술을 보시면 되죠. 영어 논술이에요. 제시문도 보면 굉장히 어렵다. 이렇게 적혀 있을 거예요. 그냥 이상적인 걸 쓰는 게 아니다. 그러니까, 그래서 학업 능력을 좀 보고자 하는 거고, 건대 같은 경우에 농술 되어 있죠. 이렇게. 좀 위아래로 보면, 중앙대 가보면, 이렇게 외국 에세이로 되어 있잖아요. 인문계. 다행히는 이제 수가 농술이 되고, 학업 능력을 보고 싶은 거예요. 성균관대를 가도 마찬가지예요. 성균관대에서도 이렇게 다양하고, 수리과학 농술, 이렇게. 학업 능력을 좀 보고 싶은 거예요. 이 전형에서 지원을 할 만한 학생들 같은 경우에 좀 대상이 좀 꽤 있더라고요. 내신 별로 안 좋아요. 외고생인데 내신이 6등급, 7등급 정도로 대상이 되는데 공인성적은 그래도 이 정도 있어요. 테스트 그리고 다 800, 850 이상. 이런 경우에는 공인성적에서 영향력을 미치는 것보다는 이 에세이에서 노스에서 미치는 영향이 큰 거니까 근대 같은 경우에는 조금은 적을 수 있지만 외대 같은 경우에는 에세이도 커요. 중앙대도 그렇고 스리만도 그렇고 하니까 그걸 다 해결해야 되는데 주로는 여기에 지원 학생들이 좀 소위 이제 영어만 혹은 외국어만 다른 학생들이 많아요. 그러다 보니까 논술 시험 보면은 일단 멍해져버리고 라지컬 에세이 영어 논술이다 보니까 제시문 읽는 것보다 안 돼요. 도표도 막 그냥 하기도 하고 그래서 논술적인 걸 조금만 다 한다면 논술 전형을 쓰는 것보다는 공익성적 영역이 있는 학생들은 공익성적 점수가 안 높지 않다 하더라도 논술 좀 한다. 그러면 이 전형이 훨씬 유리하다. 이렇게 되고 싶죠. 극단적인 비교 해보면 한양대, 글로벌 한양대 전형이 있었거든요. 올해 없어지고 자니까 있었는데 글로벌 한양대 전형을 여러 학생이 인문계 같은 경우에 약간 덜 했었는데 여기가 그러면 일단 공익성적인 이상이 되어야 되는데 공익성적을 갖고 있는 학생들은 대체적으로 논술을 좀 못하더라. 하니까 논술 조금만 하면 합격을 했었고, 자연계를 가면 특히나 돼 있었어요. 자연계를 뽑았었는데, 자연계는 그냥 수학 조금만 하면 합격을 했었어요. 공익성적이 있는 학생들이 거의 없었기 때문에. 이런 전형이었어요. 그래서 이 고민을 조금 하실 수가 있는데, 이 공익성적이 되게 높은 게, 비중이 높은 게 아니냐, 이 전형에. 내가 특기자 전형에 감이 될 수가 있겠냐. 생각하실 때 같이 고려하게 되는 것은 이 에세이 되는 부분입니다. 영어만 잘하는 경우에는 에세이가 약해요. 그래서 그 점수에서 변별이 아주 크니까 그걸로서 충분히 극복을 할 수 있다. 그래서 기준점수 어느 정도 되고 내신도 그다지 좋지 않다 그러면 이 전형을 좀 공략하는 게 가장 좀 주요할 것 같습니다. 질문자가 잠깐 그걸 보셔서
논술 전형에서 뒷부분에서 이제 말씀드리고, 논술 전형, 큰 다른 집이 없는 거 한 가지만 더 말씀을 드릴게요. 이게 18쪽이 있죠. 논술 전형을 이제 말씀드릴 때, 이 자료가 이따 하는 논술 시간에 지금 현재 대포가 지금 안 돼 있어서 제가 말씀을 어떤 지원 차원에서 말씀을 드리자면 이 부분을 좀 보셔야 되는데, 학생부 논술 전형의 학생부 반응 방식이죠. 왼쪽에 학교 대학이 있고 논술 비중하고 그 반응 교과가 어떤 거며, 그 중에서 교과 비중은 얼마나. 연대 같은 경우는 이제 70대 30일 때 70%가 논술이면 나머지 30%는 학생부겠죠. 그 학생부에서 교과는 몇 프로를 쓰고 비교과 몇 프로 쓰느냐 하는 게 있고, 또 오른쪽 끝에 1부터 9까지는 이제 교과에 대한 숫자 등급별 그 점수죠. 이걸 표를 보시면 전체적으로 제가 간략히 말씀을 드리자면, 학생부 비중이 제일 높은 학교는 어떤 대학이라고 알고 계세요? 논술 전형에서 학생부 전형 내신만 좋아도 합격할 수 있다. 이 대학이 하나 있거든요. 쭉 해서 보시면 홍익대가 있어요. 홍익대에 60대 40인데 교과만 반영을 하고요. 오른쪽 비교과는 없죠. 교과만 반영하는데 1등급이 40점일 때 2등급은 35점, 3등급은 30점, 5점씩 이렇게 깎여요. 그래서 홍대 같은 경우에 내가 수능 별로 안 나오고 2등급 2개 정도, 2개 평균 2등급, 이 정도 나온다. 내신은 좀 좋다. 했을 때 학생부 전형으로만 낼 게 아니고 논술 전형 내는 그 해석이에요. 논술 전형으로. 학생부 전형으로 내기에는 조금은 애매한 정도에 있는 내신이다. 했을 때 좀 요긴하게 좀 써놓을 수 있는 전형이 논술 전형입니다. 논술 전형에서 내신 비중이 높은 학교에는 사실 논술로서 뒤집기가 쉽지가 않다. 그래서 학생부가 굉장히 여기가 있고, 물론 거기서 논술 너무 못하면 안 되겠지만 어느 정도만 하면 학교 자체가 상당히 높아진다는 거고, 그 베스트 3가 홍대, 숭실대, 건국대예요. 쭉 이제 보시면은 이 스타 등급 점수가 일률적으로 100점 만점이라든지 이렇게 되어 있는 게 아니고 학교마다 조금 다르기 때문에 그렇게 말씀드리기는 좀 애매하지만 그렇게 환산을 해서 한번 보세요. 높은 대학이 홍익대, 숭실대, 건국대학교는 높은 학교고, 내가 내신 좋지 않은데 논술 계산을까 했을 때 분석에 배워야 될 학교는 한양대, 중앙대, 경희대, 외대. 한양대는 아예 교과 반영이 되지 않고요. 중앙대를 한번 보시면 중앙대 오른쪽 끝에 보시면 10점과 20점이 있는데 10점을 했을 때 이렇게 뭐 결국 20점이 반영이 되는데요. 20점일 때 1등급하고 2등급하고 차이가 0.1점이에요. 19.9, 19.8, 0.1, 0.2 이런 식으로. 경희대도 보시면은 경희대 같은 경우에도 30점일 때 29.9, 29.8이니까 이 외대구나. 외대도 그렇죠. 경희대 같은 경우에도 어디가 있습니다. 30점, 21점일 때 20.8, 20.4 이런 식으로. 그래서 한대나 승대나 경희대나 외대 같은 경우에는 내신 가능이 자체를 굉장히 미미하다. 저희 선생님과 마찬가지 있습니다. 이것을 이제 같이 학교 수준별로 이거 가지고서 이제 수준별로 좀 판단하기에는 조금은 내신 자체가 크게 하기 때문에. 그런데 비슷한 노력으로 구하는 때 어떤 학교에 더 유리할까? 그 중에서 한 개 내지 두 개를 골라야 되는데 서너 개 한 개가 있는데 그 중에서 한 개, 두 개를 고를 때는 이 내신 반영 비중도 상당히 중요하겠죠. 예를 들어서 이제 건너홍수 라인에 내가 내고 싶은데 내신이 좋지 않은 학생이 홍대를 내게 되면 상당히 힘들죠. 그런 거예요. 그래서 반대로 내신이 좀 좋은데 논술 실력을 내가 좀 장담할 수 없다. 좀 애매하다. 과감하게 홍대를 내야 됩니다. 그렇습니다. 건대 같은 경우에도 건대가 논술 전형에서 내신 비중이 상당히 높은 학생이었었거든요. 예전에. 그랬었는데 최근에 줄였어요. 이박 회장님이 설명하실 때 그때 설명했는데 우리 건대가 내신 논술 전형의 대체적으로 상위권 대학들이
내신 비중이 낮은데 비해서 우리 군대가 좀 높다는 평가 얘기들이 많아서 좀 한번 맞춰보려고 내신 비중을 올해 상당히 줄였습니다. 했던 게 3년, 2년 전, 3년 전인데 그동안 1, 2년 동안 내신 비중이 낮은 상태로 왔었는데 우리의 포지션은 이게 이렇게 하는 것보다는 내신 비중을 높이는 게 좋겠다. 올해 좀 투자했어요. 그래서 내신 비중이 좀 높아졌어요. 올해는 군대는 내신 비중이 좀 높아졌어요. 저기 학생부 종합 전형에 대해서 지금 질문 한번 받아볼게요. 질문하실 분 계신가요? 학생부 종합 전형에 대해서. 궁금하신 게 굉장히 많으시잖아요. 학생부 종합 전형. 아무거나. 학생부 종합 전형에 대해서. 아니면은, 지원과 관련해서, 수시 지원 어떤 전략과 관련해서. 첫 번째 시간, 두 번째 시간에 해당이 되는 거예요. 네, 완전히 설득되셨나요? 이렇게 딱 궁금하신 게 없으신가요? 학교 간에 비교를 할 때 어떤 기준을 해서 비교하는 게 좋을 거냐 라든지 또 애매하게 지금 있는 어떤 여론 전형 요소에 대해서 실체가 뭐냐라든지 궁금하신 게 뭔가 없으시면 안 되고 네. 지금까지 지금 말씀을 드렸던 부분이긴 한데, 논술을 다 내는 게 나을 거냐, 아니면 섞어서 내는 게 나을 거냐 하는 거는, 아까 전에 이제 말씀을 좀 드렸잖아요. 수시에서 네 가지 유형이 있는데, 네 가지 유형에 대해서 내가 가진 점수로 어느 정도로 갈 수 있느냐를 쭉 순수를 매긴 다음에 비교를 해보는 거예요. 학교 가능성은 그래가지고 학교 가능성이 높으면서 학교를 해낼 만한 여지가 있으면서 또 만족스럽게 갈 수 있는 학교 이렇게 뽑아내는 게 좋다고. 예를 한번 들어보면은 학생부 교과에서 내신이 한 3.0 정도 되는 학생이 있어요. 3.0 수능이 2등급 보세요. 2등급 정도. 논술은 지금 알 수 없어요. 그 다음에 공익성적 같은 게 상당히 괜찮아서 특이한 전형으로 의학 전형으로 낼 만한 자격증이 돼요. 이 경우에 원서를 어떻게 낼 거냐? 일단 내신이 한 3.0이다. 그러면은 내신이 상당히 이제 반영될 수 있는 연고대 정도의 특기자 전형으로 내기는 힘들어요. 그러다 보니까 아까 중앙대라든지 예대라든지 이런 학교들에 의학 특기자 전형에는 여지가 있잖아요. 공생대 기준이 되니까. 그리고 합격할 여지도 논술이라는 부분이 나와 있기 때문에 그런데 그렇기 때문에 논술을 낼 수 있겠다. 그죠? 낼 수 있는데 이 학생이 교과형으로 했을 때는 어떤 대학생들을 갈 수 있을까요? 계속 말씀드렸다시피 3.0 정도 되는 일반고 3.0 정도 되는 학생부 교과형으로 지금 내야 되는 상황이고 이 학생이 가진 스펙이 학생부 교과가 3.0 정도고 거기에 비슷한 비교과 활동 그 다음에 공익성적은 이 학생이 좀 노력을 잘해서 토플이 탭스 같은 한 800, 500인데 논술은 지금 좀 괜찮은 편 이 정도예요. 이 학생이 교과형으로 내면 갈 수 있는 학교는 서울의 주인공 학교 못 가죠. 하여튼 학교를 지금 갈까 말까 지금 싶은 정도 종합형으로 된다 하더라도 비교과는 아까 공성적이나 비교사항 어떤 동아리 활동 이런 게 좀 좋다고 봐요. 그래가지고 한 2등급도 수준된다고 봐요. 그러면 3.0과 2.0이 합쳐져서 학생부 전체적으로는 한 2.5 정도 쓰는 수준이에요. 그러면 잘하면 한 중위권 대학 정도를 갈 수 있는 거거든요. 중 내지는 한 중하위권 정도를 갈 수 있는 거죠. 그러니까 교과형을 갔을 때는 지금 하위권 대학 정도를 갈 수 있다. 그리고 종합형을 했을 때는 한 2.5 정도 되는 거니까 한 중위권 정도 잘하면 갈 수 있겠다. 그런데 의학전형으로 했을 때는 지금 외대라는 중학교 입대면은 하위권 내지는 중상위권 정도 분류할 수 있으니까 누가 더 잘할 수 있는 거잖아요. 이렇게 되는 거죠. 같은 학교를 놓고도 내가 가진 이력 스펙에 따라서는 동반대가 다르죠. 그게 이제 학교 간에 이제 그렇게 된다는 거죠. 그래서 여기에도 이제
이런 서열화를 이제 바로 표현하면은 안 되는데 한국에서 다 이렇게 하죠. 왜 이렇게 편리하냐면은 학생들이 이제 위에서부터 시작해가지고 되냐 안 되냐 판단하면서 쭉 내려가기 때문에 그래서 이제 서열고 수상하는 중위에서 이제 이렇게 쭉 되는 거고 여기 된다 안 된다는 게 방금 그 학생이 서울대를 지금은 이제 특혜서 못 받으니까 절대 될 수 없겠죠. 일반 전형으로 교과 3.0과 기교과 2.0 그 다음에 공익성적 텍스가 805점 정도 되는 학생이 일반 전형에 원서를 내면은 그게 가능성이 어떨까요? 거의 안 될 가능성이 거의 99%잖아요. 이렇게 해서 그러면 그 다음에 연대를 내면 연대에 교과 전형을 내면 될까요? 기적이 일어나지 않는 한은 힘들겠죠. 이렇게 하는 거죠. 교과형에 대해서 쭉 40개 대학까지 다 고려를 해보는 거예요. 순위를 다 매겨가면 괜찮아요. 이거는 뭐예요? 그래서 30개 대학, 40개 대학 정도가 지금 이렇게 갖고 관심권이니까 그 대학에 대해서 교과형으로 내가 봤을 때 어느 정도를 갈 수 있을 거냐. 그 다음에 종합형으로 갔을 때 어느 정도 갈 수 있을 거냐. 어떤 대학 정도 갈 수 있을 거냐. 그 다음에 특기를 했을 때 어느 정도 대학 갈 수 있을 거냐. 논술 같은 경우에는 일단 수능 조건을 맞추면 오늘은 가는 거를 들어가는 거예요. 이렇게. 그렇게 해서 비교를 해보면 가장 만족스러운 조합이 나오겠죠. 그게 1배수가 아니고 한 2배수 정도를 뽑은 다음에 면접 일정이라는 시험 다른데 노술이라는 시험 일정 그 다음에 또 면접에서 방식이라는 이런 것들 누구리를 좀 따져보면서 그리고 6개를 잡아내는 거예요. 이게 지금 수신 지원 관련해가지고 우리가 할 일이다. 또 질문이 있으신가요? 그 조합을 할 때 그 6개를 어떤 식으로 낼 거냐. 방금 말씀드린 개인적인 이제 이론적인 대체적인 분들하고 보시는데요. 실제 현실에서는 이렇지가 않잖아. 막 지르고 싶잖아. 6개를 다 지르고 싶은데 그 수업을 할 때 6개를 낼 때 6번을 지원할 수 있다면 상황이라든지 아니면 진짜 가고 싶은 대학의 희망 대학을 한 2개 정도는 지원 해도 된다, 할 수 있다, 좀 의미를 좀 갖고도 있다고 볼 수 있을 것 같아요. 한 번의 기회가 있다면 원서를 내는 게 한 번이라면 이렇게 할 수 없어요. 그 합격을 해낼 수 있으면서 가장 만족스러울 수 있는 학교 한 군데를 딱 잡아야 되는데 그 만족 플러스 합격 가능성을 이렇게 두고서 하나만 선택을 해야 되는데 일단 6분의 기회가 있으니까 한 개, 2개 정도는 진짜 지른다는 표현보다 우리가 이걸 위해서 진짜 12년을 공부를 했다고도 이렇게도 얘기를 하는데 그죠? 내가 가고 싶은 학교에 무엇을 쓰는 거 그게 이제 교과형이라도 이렇게 되면 약간 좀 무리수가 따를 거고 학교 가서 그만큼 떨어지는 거니까요. 농술 전형인데 2등급 2개밖에 안 나와요. 혹은 3개밖에 안 나와요. 이과생들은 2등급 2개가 나오면 연대까지 다 쓸 수 있잖아요. 그리고 인문계 같은 경우에는 2등급이 3개가 돼야지 연고대나 서강이나 학교를 쓸 수가 있는데 2등급 3개? 그러면 연대를 일단 2등급 3개가 안 되고 지금 합의 6이니까 안 되고 고대 같은 경우에는 2등급 3개 가지고 쓸 수 있는데 내가 2등급 3개, 2등급 3개, 2, 3 이거 가지고서 고대를 많이 쓸 수 있을 거냐. 작년에도 합격하는 분이 여러 명 있거든요. 쓸 수가 있습니다. 고대를 정말 가고 싶은데 수능 성적이 2등급 3개밖에 안 돼요. 한 개는 3등급 혹은 4등급이에요. 내신도 그다지 좋은 건 아니에요. 2.8 이 경우에 고대를 그냥 안 써야 되면 고대를 정말 가고 싶다면은 이건 제가 볼 때는 반드시 써야 돼요. 지금까지 2, 3 정도 나온 학생이라면 상당히 잘하는 학생이에요. 그리고 결과도 그렇다면 그 당시에는 굉장히 잘했던 학생이에요. 이 정도 학생이라면 당연히 고대성을 써야 됩니다. 한 2개 정도는 자기가 희망하는 대학을 쓸 필요가 있다. 그렇게 생각합니다. 그리고 한 2개 정도는 그중에 우리가 이제 보험형이라고 얘기하는 거.
지금 나오고 있는 수능보다도 한 단계 내지 두 단계 정도 낮은 대학을 한 개 내지 두 개를 써주는 게 필요하죠. 그게 수시 1차가 되면 안 되고 수시 2차였어. 그게 무슨 말이냐면 원서를 낼 때는 원서를 내는 건데 실제 시험 당락이 결정이 되는 게 수능 전이냐 후냐, 수능 후에 당락이 결정되는 논술 시험이라든지 면접이 수능 후에 있는 경우, 이런 경우에는 사실 2차 시험이에요. 원서는 9월달에 내지만 당락 결정이 수능 후에 되기 때문에 내가 수능이 잘 나오면 시험장에 안 가면 돼요. 시험장에 안 가면 수능이 아무리 잘 나와서 불합격이거든요. 그래서 한 개, 두 개 정도는 좀 낮은 대학을 좀 써주는 게 필요해요. 왜 이제 그러냐면 수능에 대해서 너무 낙관적으로 생각을 하거든요. 대부분 긍정적이고 적극적인 좋을 수 있고 거기에 대해서 그 정도의 대가를 하는 게 대단히 중요해요. 중요하면서도 한편으로는 수능에 대해서 너무 낙관적으로 보다 보니까 이 정도는 나올 거다. 지금보다 이 정도는 나올 이렇게 보거든요. 그러면서 이 정도는 안 돼. 지나고 보면 되게 낼 거예요. 학교가 안 하면 너무 몇 번 거니까. 이렇게 돼서 다 떨어집니다. 이렇게 냈었잖아요. 학교를 한번 해볼 수 있습니다. 그렇기 때문에 좀, 이 대학은 절대 안 갈 거야. 이 정도면 완전 바로 됐어요. 하는 학생, 대학들은 쓸 수 없겠죠. 그런데, 이 정도는 가능하다. 그런데 이렇게 다 써야 되는 거 아닌가? 6개밖에 없는데. 이럴 때, 한 개, 두 개는 좀 내가 생각할 때 이 정도는 갈 수 있어. 정도에서 한 두 개 정도는 수능 후에 논술이 있거나 면접이 있는 학교들은 제가 볼 때는 반드시 내주는 게 필요해요. 수능 보고 나면 생각이 완전히 달라지거든요. 너무 높아졌다. 수능 보고 나면. 그렇게 되니까. 그래서 한 두 개라고 표현해서 위로도 한 두 개, 아래쪽으로 한 두 개, 이렇게 되는 거죠. 네 개 정도가 적당해요. 두 개에서 그렇게 되면 결국 이제 두 개에서 네 개가 되는 건데, 두 개에서 네 개 정도는 적절하게, 적당하게. 지금 현재 이 정도 까지 딱 좋다. 정도에 쓰고, 한두 개 정도는 높에 쓰고 한두 개 정도는 다 썼습니다. 이 조합을 그 리스트를 아까 교과형과 종합형과 특기와 논술 네 가지 유형 중에서 쭉 위에 리스트를 순위를 쭉 학교 아까 설명 시간 쭉 해가지고 놔두고 요 학교를 정도에 지금 가능성이 좀 들어간다. 한 학교 이거 본 다음에 최저 가장 만족을 주는 학교가 요 학교들이다. 한 다음에 마지막으로 이렇게만 하더라도 학교 수는 10개가 훨씬 넘어가거든요. 그 중에서 결국 이제 6개 뽑아낼 때 그렇게 조합을 하는 거죠. 지원하는 거하고 학생부 종합 전형하고 말씀을 드리면서도 기용하지 않아요. 기용하지 않고 제가 좀 있지만 충분히 그냥 좀 구체적으로 연락드린 분들 좀 잘 말씀을 드리면 좋겠는데 이게 경우수가 이게 굉장히 많아지면서 쉽지가 않아요. 여기도 또 보셔야 될 부분이 학생부 교과형에 자기소개서가 없는 학교도 있고 종합형에도 심지어는 자기소개서가 없는 학교도 있고 추천서가 없는 경우도 있고요. 내 상황에 따라서는 아까 비교해 볼 때 추천서가 있는 경우가 더 좋은 경우와 추천서가 차라리 없는 경우가 더 좋은 경우가 있고 자기소개서가 차라리 없는 경우가 더 좋은 경우도 있고 그런데 그거를 위아래로 학교 수준을 봤을 때 위아래로 판단하기보다는 비슷한 대학을 놓고 고민을 할 때에는 그걸 고려해야 되는 거죠. 난 조금이라도 유리한 대학을 찾는 거 했을 때는 시험 일정도 그렇지만은 여기에 서류가 어떻게 들어가느냐 자기소개서가 들어가느냐 추천서가 들어가느냐 다시 고려해야 되고 그 다음에 학생부만 반영이냐 학생부 외의 것도 반영이 될 수 있느냐 거기 표에도 이제 정리가 좀 되어 있는데요. 학생부만 반영을 한다 하는 학교가 있고 학생부 외에도 학교장의 성인이 있는 외부 활동이라든지 비교 활동은 인정이 된다는 학교가 있거든요. 그 경우에 학교 내에서만 활동을 다 했고 외부의 활동이라는 게 없어요. 이 경우에는 그 외부 활동이 허용이 되는 학교보다는 대학보다는 허용이 안 되는 학생들이 이렇게 돼 있으면서 학내 활동만 하는 학교가 조금이라도 유리하잖아요. 그런 부분들이 이제 다 이제 좀 검토가 돼야 되고 큰 틀에서 점점 좁혀가는 거죠.
그렇게 해서 최대의 원서를 내고 중요한 거는 이후에 이제 시험 준비를 자기소개서 쓰고 면접 준비하는 거 그렇지만 또 논술 준비하는 걸 어떤 식으로 하느냐가 되게 중요한 거죠. 그다음에 수능 같은 경우에 좀 이제 좀 주의사항적으로 좀 말씀드리자면 재학생들이 성적이 올라간 학생이 3월에 비했을 때 11월 달에 결국 한 25% 정도, 4분의 1 정도 학생이 올라간다고 통계가 말을 해요. 25% 학생이 올라가고 나머지 학생들은 비슷하거나 좀 떨어진다. 이런 통계가 이제 있는데 주의해야 될 거는 9월 이후에 성적이 대폭 상승한다는 거죠. 이제 6월이 끝나고 나면 전 범위에 대해서 그래도 물론 다른 학생들은 지금도 이미 뭐 한 3바퀴 뭐 이렇게 얘기가 되겠지만 대부분 학생들은 이제 6월 끝나고 7월 이제 중순쯤 되면은 이제 한 바퀴 끝나는 거잖아요. 이후에 한 3바퀴 정도 돌아가거든요. 7, 8월 달, 9월, 10월, 10월, 11월 해서 이제 재수생하고 비슷한 효과가 생깁니다. 지금까지는 이것저것 하면서 학교 내 활동이고 여러 가지들을 해가면서 또 교과 과정을 해왔었는데 이후에는 이제 끝내고 난 이후에 또 심화시키고 또 훈련을 할 수 있는 훈련이라고 표현을 할 수 있겠는데 시험 보시면서 그런 훈련을 할 수 있는 시간이 있다는 거죠. 그래서 수능에 대해서 성적이 올라가는 학생들은 9월달, 10월달, 이렇게 11월달 이게 올라가는 거니까 그 수능에 대해서 절대 너무 좌절하지 말고 11월달 피크를 치겠다 생각을 하고 집중해서 하는 거예요. 그 와중에 목수 같은 경우에는 그때 시간 내서 집중해주고 너무 많은 걸 의존하려고 하지 말고 그때 집중해주고 하지 않고 면접이 되는 것도 마찬가지고 자기소개서는 너무 시간 끌어놨어요. 그래서 하고 끝내놓고 수능하고 하는데 필요하다고. 여기서 마치겠습니다.